अरे धन के तो खेले तू इन्होंने ना मन को चल लेना साला को चल लो बना को चल लो मनुष्य चल लेना वाह धन नहीं बोली मुर्ता की ननी तर के ओडिकल ए धन नाचे तेरा मन नहीं तब तू ही जाने ना बारल तो तो मुझे तो कितल नहीं चल चल अब कहां जाए कोई आसला वाला है तन पता चल चलो रे नोने छे रे नोने छे रे नोने हां और अभी तो रुको क्लाइमैक्स अभी बाकी है। আপনারা যত কথাই বলেন কোনো লাভ নাই। এই যে ফুলটা দেখতেছেন না, ফুলের মালিক কিন্তু একজনই থাকে। ওকে मगर মধু কিন্তু 10 জনেই খায়। ওকে शाबाश बेटा बहुत बढ़िया। কি বালের বেস্ট ফ্রেন্ড তুই? একটা মেয়ে পটে দিতে পারিস না, আবার সুমিকেও আমার নামে উল্টাপাল্টা বলে ভাঙিয়ে দিয়েছিস। মা হয় ওটা আমার। তো কি হয়েছে, মেয়ে তো। হেই গাইস, দেখেছো অবশেষে আমাদের বাড়ির পাশে টিয়া পাখি চলে এসেছে। ও ভগবান, আমি কি খুশি। টিয়া পাখি ডাকো, বলো ময়না। বাড়া তোমার মতো আবালচোদা আর দুটো হয় না। লে ওরা কানা চোদা নাকি? কোন দিক থেকে দেখে মনে হচ্ছে আমি টিয়া পাখি? বাড়া চোখের সামনে জল জ্যান্ত ময়ূর বসে আছে, তাকে টিয়া পাখি বলছে। ময়ূর বলো ময়ূর। तुम लोग गलती से अगर नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर अपने जीजा जी फेंक के मारो या फूफा जी, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। ধনকে দেখলে তুই নুনে মনকে চিনলে না, সোনা গহনা চিনলে তবু আমায় চিনলে না। ধন নেই বলে দূরে ঠেলে দিলে একা করে গেলে চলে, ধন হইলে তার মন থাকে না কি করে গেলে তা ভুলে। সে নুনে সে নুনে সে। সব মেয়েদের যে ইয়াং ছেলেদের বিয়ে করতে হবে এমন তো কোনো কথা না। আমার বুড়ো মানুষ ভালো লাগে তাই আমি ওনাকে বিয়ে করছি। Here I come. Oh. জান এমন কিছু বলো না যেটা আমার হার্টবিট বেড়ে যায়। জান আসলে তো আমি টাকা আনতে ভুলে গেছি। खत्म, बाय बाय, टाटा, गुड बाय, गया। यार तेरा सुपरस्टार देसी कलाकार, मैं पुत जट दा मन दा निहार। यार तेरा सुपरस्टार देसी कलाकार, मैं पुत जट दा मन दा निहार।
ਕੀ ਸੋਚੂਗੀ ਸਾਡੇ ਬਾਰੇ ਇਹ ਗੱਲ ਬਿੱਲੋ ਛੱਡ ਦੇ